이제 조선의 독립선언서를 낭독하겠습니다. 우리는 이에 우리 조선이 독립국임과 조선인이 자주민임을 선언하노라. 이로써 세계 만방에 고하여 인류 평등의 대의를 분명히 하며 이로써 자손만대에 고하여 민족 자존의 정권을 영육해 하노라. 대한독립 만세! 대한독립 만세! 만세! 대한독립 만세! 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 1919년 3월 1일입니다. 일본 도쿄 제국의회 귀족원에 긴급 보고서 한 장이 올라왔습니다. 보고서를 받아든 귀족원 의원들의 얼굴이 하얗게 질렸습니다. 그동안 자신들이 조선에 쌓아 올린 것들이 한순간에 무너지는 소리가 들렸기 때문입니다. 보고서 첫 줄에는 이렇게 적혀 있었습니다. 조선 전역에서 독립만세 소요 발생. 규모 파악 불가. 규모 파악 불가였어요. 일본 제국 정보망이 규모조차 파악하지 못했다는 겁니다. 그리고 며칠 뒤 실제 규모가 드러났을 때 귀족원은 완전히 얼어붙었습니다. 일본이 지금도 가르치지 않는 숫자가 있습니다. 200만 명입니다. 1919년 3월 1일부터 2달 동안 조선 땅에서 독립만세를 외친 사람이 200만 명이었습니다. 당시 조선 인구가 1700만 명이었으니까 전체 인구의 12%가 거리로 나온 겁니다. 일본 교과서에는 이 숫자가 없습니다. 일본 학생들은 이 숫자를 배운 적이 없어요. 일본이 공식적으로 인정한 숫자는 106만 명입니다. 거의 절반을 지운 겁니다. 왜 지웠을까요? 200만 명이라는 숫자가 일본한테 너무 불편하기 때문입니다. 저는 오늘 일본이 감추고 싶어하는 3.1운동의 진짜 이야기를 해드리려고 합니다. 교과서에 없는 이야기입니다. 일본 귀족원이 충격받은 이야기입니다. 총독이 도망친 이야기입니다. 전 세계가 조선을 바라보게 된 이야기입니다. 그리고 그 만세 소리가 어떻게 지금 대한민국의 뿌리가 됐는지의 이야기입니다. 1910년부터 1919년까지 9년입니다. 일본이 조선을 강점한 뒤 9년 동안 무슨 짓을 했는지를 먼저 알아야 합니다. 헌병경찰 제도를 만들었어요. 헌병이 경찰 역할까지 하는 겁니다. 군인이 국민을 감시하는 나라예요. 그 헌병들이 조선인 집에 이유 없이 들어와서 뒤졌어요. 트집을 잡으면 끌고 갔어요. 조선태형령이라는 법을 만들었습니다. 가벼운 죄를 지어도 태형 즉 매질을 가할 수 있게 한 법이에요. 어른이 길에서 헌병한테 끌려가서 매를 맞고 돌아왔어요. 아이들이 그 모습을 봤습니다. 그게 9년 동안 반복됐어요. 언론을 막았어요. 조선인이 신문을 만들 수 없었습니다. 출판을 막았어요. 집회를 막았어요. 학교에서는 조선어로 수업하는 것도 금지했습니다. 조선 아이들이 자기 나라 말을 학교에서 쓰면 안 됐어요. 일본어로만 수업을 들어야 했습니다. 토지조사 사업을 벌여서 조선 농민들 땅을 빼앗았어요. 증명서류가 없으면 땅이 없는 거예요. 글 모르는 농민들이 자기가 대대로 일궈온 땅을 하루아침에 빼앗겼습니다. 9년 동안 이걸 당하면서 조선 사람들이 쌓아온 것이 있었어요. 분노입니다. 말로 표현할 수 없는 분노가 쌓이고 또 쌓였어요. 그 분노가 1919년 3월 1일 하루에 한꺼번에 터진 겁니다. 1919년 3월 1일 오후 2시입니다. 서울 탑골공원에서 한 청년이 품속에서 종이를 꺼냈습니다. 이제 독립선언서였어요. 독립선언서를 낭독이 시작됐습니다. 우리는 이에 우리 조선이 독립국임과 조선인이 자주민임을 선언하노라. 조선인이 그 순간 탑골공원에 모인 수천 명이 일제히 소리를 질렀습니다. 대한독립만세였습니다. 그 소리가 종로를 타고 서울 전체로 번졌어요. 해가 지기 전에 평양으로 번졌고 다음날 새벽에는 이북 전역으로 번졌습니다. 3월이 가기 전에 황해도, 충청도, 전라도, 경상도, 강원도, 제주도까지 번졌어요. 조선 13도 전체였습니다. 일본 총독부가 이걸 예상했을까요? 전혀 몰랐습니다. 총독부 내부 기록에는 이렇게 적혀 있어요.
하늘이 뒤집힌 것 같은 기이한 상황이라는 뜻입니다. 일본 경기도 경찰부장이 직접 그렇게 썼어요. 이 시위가 다른 시위와 결정적으로 달랐던 게 있어요. 총이 없었어요. 칼이 없었어요. 돌멩이도 없었습니다. 손에 든 거라곤 태극기 하나였어요. 맨손으로 나온 겁니다. 그 맨손 앞에 일본 헌병들이 총을 들고 섰어요. 쐈습니다. 사람들이 쓰러져도 만세 소리는 멈추지 않았어요. 충남 아온의 장터에서는 16살 소녀가 태극기를 들고 나왔습니다. 유관순이에요. 유관순이 만세를 외치다 잡혔어요. 서대문 형무소로 끌려갔습니다. 고문을 당했어요. 그래도 옥중에서 만세를 외쳤습니다. 일본이 유관순 이야기를 얼마나 감추려고 했는지 아세요? 일본 교과서에 유관순 이름은 한 번도 나온 적이 없습니다. 16살 소녀가 맨손으로 총칼에 맞섰다는 이야기를 일본은 절대 가르치지 않아요. 그 이야기가 일본 학생들한테 전해지는 순간 무슨 질문이 나올지 알기 때문입니다. 3.1운동 소식이 일본 본토에 도착했을 때 제국의회 귀족원이 뒤집혔어요. 귀족원은 지금으로 치면 상원입니다. 일본 최고 권력자들이 모인 곳이에요. 그 사람들이 충격에 빠진 이유가 있습니다. 9년 동안 조선을 통치하면서 자신들이 뭔가를 이뤄놨다고 믿었거든요. 조선 사람들이 일본 지배를 받아들이고 있다고 생각했어요. 그게 완전한 착각이었다는 게 3월 1일 하루에 전부 드러난 겁니다. 귀족원 기록에 이렇게 남아 있어요. 조선인들을 어떻게 관리했길래 이 모양 이 꼴을 만들었냐? 일본 최고 권력자가 자국 총독부를 향해 한 말입니다. 일본 내부가 그만큼 흔들렸다는 겁니다. 우리가 여기서 하세가와 요시미치 총독 얘기를 해야 합니다. 하세가와는 3.1운동 당시 조선 총독이었어요. 3.1운동이 전국으로 번지자 그는 조선군과 경찰 전 병력을 동원해서 진압에 나섰습니다. 총으로 쐈어요. 칼로 베었어요. 불을 질렀어요. 경기도 화성 제암리에서는 주민들을 교회 안에 모아놓고 문을 잠근 뒤 불을 질렀습니다. 살아서 나오려는 사람한테는 총을 쐈어요. 그 잔인함이 전 세계 언론에 그대로 보도됐어요. 뉴욕 타임즈가 1919년 3월 13일에 대서특필했습니다. AP통신도 보도했어요. 베이징 영자신문들도 보도했어요. 일본의 잔인한 진압 방식이 국제 여론의 집중 포화를 맞기 시작한 겁니다. 하세가와 총독은 어떻게 됐을까요? 와병을 이유로 사직했습니다. 조선을 떠났어요. 9년 동안 철권 통치를 하던 총독이 조선 200만 명의 만세 소리 앞에서 병을 핑계로 도망친 겁니다. 데라우치 마사타케 내각 전체도 일본 자국민한테 비판 폭탄을 맞았습니다. 심지어 3.1운동에 감명받아서 조선을 지지하는 일본인들까지 생겨났어요. 일본인이 조선 독립을 지지한 겁니다. 그만큼 3.1운동의 파장이 컸어요. 일본은 결국 통치 방식을 바꿀 수밖에 없었습니다. 9년 동안 해온 무단 통치를 문화 통치로 바꿨어요. 이름만 바뀐 거라는 게 나중에 드러났지만 어쨌든 바꿀 수밖에 없었어요. 200만 명이 들고 일어선 나라를 총칼만으로 계속 통치할 수가 없었기 때문입니다. 동아일보 창간을 허용했어요. 조선인이 한글 신문을 만들 수 있게 해준 겁니다. 이것도 3.1운동이 만들어낸 결과물이에요. 맨손으로 만세를 외쳐서 얻어낸 겁니다. 이 대목에서 일본이 가장 감추고 싶은 숫자가 나옵니다. 박은식 선생이 쓴 한국 독립운동지혈사에 기록된 숫자예요. 사망자 7,509명입니다. 부상자 15,961명입니다. 체포된 사람 46,948명입니다. 불타고 허물어진 민가 715채입니다. 불탄 교회 47곳입니다. 이게 2달 동안 일어난 일입니다. 일본 총독부가 공식 집계한 사망자는 553명이에요. 박은식 선생 기록의 14분의 1입니다. 일본은 지금도 자기들 숫자만 공식 기록으로 인정합니다. 7,509명과 553명 중에 어느 쪽이 진실에 가까울지는 여러분이 판단하시면 됩니다. 3.1 운동은 조선 안에서만 울린 게 아니었습니다. 인도 독립운동의 아버지 마하트마 간디가 이 운동을 알고 있었어요. 인도 초대 총리 자와할랄 네루가 딸 인디라 간디한테 편지를 쓰면서 조선의 독립운동을 직접 언급했습니다. 일제의 위협에도 굴하지 않고 맨손으로 만세를 외친 조선인들을 찬양했어요.
러시아에서도 대서특필됐습니다. 남미에서도 보도됐어요. 미국 의회에서는 1919년 6월부터 석 달 동안 한국 문제가 공식 안건으로 올라왔습니다. 맨손으로 만세를 외친 조선 사람들의 이야기가 전 세계를 돌았어요. 일본은 이게 너무 불편합니다. 지금도 감추고 싶어 해요. 일본 교과서를 보면 3.1운동이 딱 두 줄입니다. 조선에서 독립운동이 일어났다. 일본은 이후 통치 방식을 바꿨다. 그게 전부예요. 200만 명이라는 숫자는 없습니다. 7,509명 사망도 없어요. 유관순도 없어요. 귀족원이 충격받은 것도 없습니다. 총독이 도망친 것도 없어요. 전 세계가 조선을 바라본 것도 없습니다. 왜 두 줄로 끝낼까요? 200만 명이라는 숫자를 가르치는 순간 일본 학생들이 질문을 시작하기 때문입니다. 왜 200만 명이 만세를 외쳤을까? 일본이 조선에서 뭘 했길래 그랬을까? 16살 소녀가 왜 감옥에서 고문을 당해야 했을까? 그 질문들에 일본 교과서는 답을 줄 수가 없어요. 그래서 두 줄로 끝내는 겁니다. 3.1운동이 일어난 지 48일 뒤였습니다. 1919년 4월 11일이에요. 중국 상하이에서 조선 독립운동가들이 모였습니다. 대한민국 임시정부를 세운 날이에요. 3.1운동의 만세 소리가 씨앗이 된 겁니다. 그 임시정부가 26년을 버텼어요. 1945년 8월 15일 광복이 됐습니다. 지금 우리가 살고 있는 대한민국 헌법 전문에는 이렇게 적혀 있어요. 3.1운동으로 건립된 대한민국 임시정부의 법통을 계승한다. 단 한 번도 빠진 적이 없는 문구입니다. 3.1운동이 없었으면 임시정부가 없었고, 임시정부가 없었으면 지금 대한민국이 없었어요. 그게 200만 명이 맨손으로 만세를 외친 결과입니다. 일본이 가장 감추고 싶은 건 우리가 그날 졌다는 게 아니에요. 우리가 그날 무릎 꿇지 않았다는 겁니다. 총칼 앞에서도 만세를 멈추지 않았다는 겁니다. 16살 소녀가 고문을 당하면서도 옥중에서 만세를 외쳤다는 겁니다. 그 이야기가 전 세계로 퍼졌다는 겁니다. 그리고 그 만세 소리가 결국 대한민국을 만들었다는 겁니다. 일본은 그걸 두 줄로 끝냅니다. 우리는 절대 두 줄로 끝내면 안 됩니다.